네, 도건입니다. 앞전에 말씀드린 대로 벽체 작업을 하는 방식을 잠시 설명을 드렸는데, 그러한 방식으로 벽체 또는 천장을 함께 지금 작업을 하고 있고요. 거의 작업이 1차 작업은 마무리가 되었습니다. 1차에는 색소를 넣지 않은 상태에는 이렇게 보시는 것과 같이 흰색으로 마감이 되고요. 2차에는 전용 피그먼트를 원하는 피그먼트를 넣는다면 이런 식으로 색상을 변경해서 시공이 가능합니다. 이러한 방식대로 1차는 흰색, 정벌 때는 색깔을 넣어서 시공을 하게 되면 모든 시공이 완료가 되겠습니다. 그리고 작업을 하고 있는 중에 이러한 이제 코너 부분이나 이런 인코너 부분, 이런 부분은 최대한 깔끔하게 정리를 하는 게 좋고, 현재는 마르지 않은 상태이기 때문에 마르고 나면 고운 사포 같은 것을 사용을 해서 다듬어주는 형식으로 하게 된다면 굉장히 깔끔한 형태를 유지할 수 있습니다. 이상 벽체 작업에 대한 부분을 말씀을 드렸고, 바닥이 진행이 될 때 바닥 부분도 함께 공유해 보도록 하겠습니다. 감사합니다.